市民同遊客大家好，恭喜發財！歡迎大家今日嚟到利東街。我係今日嘅司儀嘉賓林偉豪，非常榮幸可以嚟到利東街，為大家主持今年嘅金龍醒獅舞動賀新禧開市典禮。喺大家眼前見到桃花樹園，而喺利東街上空亦都掛上近800個金紅喜慶燈籠，相信大家都好想即刻舉機 selfie 啦！今日係新11開市大吉日，喺呢度我哋都祝願灣仔利東街馬年百業興旺，客似雲來，亦都祝願各位嘉賓同市民以及遊客新一年萬事如意，五福臨門，發財好市。Good morning, ladies and gentlemen, boys and girls. Welcome to Lidong Avenue. Happy Chinese New Year. This is Calvin, your MC for the Dragon and Line Dance Spectacular of the day. It's thrilling to see the heartwarming sea of lanterns and the beautiful peach blossom trees today. And we wish you all have a happy, healthy, and prosperous year of the horse. 事不宜遲，現在預備進行點睛儀式，我哋亦都預備邀請各位主禮嘉賓逐一上前參與。Now, shall we invite our honorable guests to join us for the eye-dotting ceremony? 現在請各位以掌聲歡迎市區重建局物業及土地總經理鄭顯剛先生，掌聲有請。繼續歡迎信和集團首席商務總裁蔡碧琳女士，合和實業有限公司副總監物業郭子勝先生，市區重建局物業及土地高級經理歐淑瑩女士，信和集團租務部資產管理總經理黎曉丹女士，以及合和實業有限公司物業管理助理總經理葉慧琪女士。歡迎咁多位嘉賓，馬上我哋會請主禮嘉賓為我哋主持點睛儀式，為金龍醒獅注入生命力，並為金龍醒獅舞動賀新禧揭開序幕。Now, we would like to invite our honorable guests to kick off the Dragon and Line Dance Spectacular. 有請各位嘉賓。為隆重其事，利東街特別安排5頭唔同顏色嘅醒獅，為大家帶嚟更多福氣，亦讓福氣帶俾各位商戶同市民。大金龍代表利東街商戶同大家一樣行過一條路，點睛寓意萬象更新，喚醒金龍同醒獅嘅靈氣。正所謂醒獅點睛，富貴繁榮，金龍掛後，生意興旺。我哋請嘉賓來到，我哋亦都請各位嘉賓同金龍醒獅進行合照，請各位準備。好啦，後邊獅子後邊。
多福多彩。喺呢個時候，請各位嘉賓預備拎翻個菜頭，馬年一直咁好彩頭。梅花莊，寓意利東街更上一層樓，商戶生意蒸蒸日上。
然後邀請各位嘉賓同埋我哋全體同事一齊影張大